배에서 꾸르륵해서 소리 나본 적 있죠? 그게 꼭 배고파서 나는 건 아니에요. 우리 몸속 장기 중엔 소장과 대장이 끊임없이 움직이며 음식물을 밀어내요. 이때 공기와 액체가 같이 섞이면서 꾸르륵 소리가 나는 거예요. 특히 빈속일 땐 이 움직임이 더 커져서 소리가 더 잘 들려요. 즉, 배고픈 것도 있지만 장 운동이 활발해서 나는 소리란 말이죠. 너무 자주 나거나 통증이 동반된다면 병원 가보는 게 좋아요. 더 알고 싶다면 구독과 좋아요 꾹 눌러주세요. 다음에 더 재미있는 이야기로 찾아올게요.